上季嘅全球資金流向反映特朗普就職後全球避險情緒升溫，投資風險源頭罕有地集中喺美股。從基本分析可以睇到，美股指數同行業分類指數表現出現分歧。美股整體走勢未見轉弱，近期指數出現調整，主要係受資金喺行業間急速流轉，而令到權重股受壓所影響。年內各行業嘅按季盈利預測並未受到近日指數調整影響。下半年美股整體有可能出現反彈。情景分析之中，股票風險日價近10年嚟首次出現負值，數據上對美股走勢不利。但當指數調整到一定程度之後，預計美股風險日價將會有序咁朝向10年平均值，當時美股走勢先會逐步穩定。傳統上，原油同黃金價格比例下降，暗示美國好大可能出現衰退，短期內不利美股走勢。無論單純嘅滯脹，抑或係累滯脹，對美股各項指數嘅平均回報影響冇預期咁大。但係標準差同峰谷值嘅唔同分析角度之中，仍然持續高企，反映當時各項指數嘅波動率非常高。雖然出現機率仍然偏低，但未雨綢繆先係上策。特朗普執政100日對美股嘅參考性唔高，我哋相信美股目前只係屬於調整而非逆轉。再次重申，未來波動攀升係預期之內。股票組合中多元分散配置係非常重要。今次中港股市嘅標題係意猶未盡，意味中港股市短期可能會因為美國對華加徵關稅而出現適度嘅回調，但並無改變自首季開展以嚟嘅回升趨勢。預期後市可以再創高位嘅。人工智能相關板塊相信仍然會係延續升勢嘅重要引擎。一方面係基於國策大力支持，兩會上就提出推進 AI 大模型廣泛應用，同埋加速開拓 AI 手機、機器人、智能車等等嘅領域。預期未來各個地方政府都會推出更加多嘅具體執行措施。另一方面，隨住 DeepSeek 嘅出現，喺訓練同埋推理成本大幅降低之下，人工智能嘅應用範疇可望更加快趨向普及化，令中資科技企業嘅變現能力得以提升。而喺估值上面，恒生科技指數目前嘅預測市盈率係遠遠低過指數自推出以嚟嘅平均值31倍，相信仍然係有收復嘅空間嘅。呢個產業鏈之中，相對比較睇好嘅係大型雲企業、軟件應用、智能駕駛供應鏈、智能手機供應鏈等等嘅細分板塊。而內地政策方面，刺激居民消費仍然係重心，除非美國關稅上調幅度超過預期啦。否則相信呢一季中央未必再會加碼去刺激，所以單靠炒作政策推升中資股嗰個可能性就唔係太大啦。反而企業營運數據同埋第一季業績表現會係更加關鍵。如果恒指盈利預測可以延續第一季上調嘅趨勢，港股就有機會再展升浪。我哋預期恒指2025年盈利預測維持喺2300港元。而預測市盈率目標由10.8倍調高到11.3倍，對應全年恒指目標水平就由24,800點上調到26,000點。今季比較睇好嘅板塊就包括內地人工智能概念、內地電力、內地服務及必需消費、本地電訊及公用等等。美國總統特朗普上任後，大家除咗擔心貿易戰之外，亦都憂慮到通脹嘅重臨。與此同時，各大央行亦都紛紛表態，指出需要重新評估美國關稅政策對經濟嘅影響，令到貨幣政策決定變得複雜。喺市場充斥住不確定性嘅情況之下，預期美元喺第二季將會缺乏明顯方向，呈現區間波動嘅走勢。至於日元方面，考慮到美國關稅對於經濟帶嚟嘅風險，同埋短期貨幣政策優勢呢兩個因素，我哋繼續睇好日元，預期將跑贏一眾非美嘅貨幣。日本2月整體通脹按年增長3.7%，係連續第41個月上升，反映當地物價壓力持續增加。物價上漲加埋春鬥大幅加薪，都構成通脹上行嘅風險。經濟方面，受惠出口持續增長同埋強勁嘅企業資本支出，日本舊年第四季 GDP 按季年率增長2.8%，遠好過預期。
另外，美國關稅對於日本經濟嘅影響相對較少，令到經濟前景變得明朗，預期較少機會影響日本央行嘅加息部署。日本通脹同埋薪資持續增長，加埋經濟基本面嘅改善，都會帶動日本經濟復甦，有助日本央行推行利率正常化。預計持續加息都會加強日元嘅整體走勢嘅。用同一個角度分析，本季走勢相對較弱嘅非美貨幣就會係加紙啦。加拿大央行喺3月展開咗連續第7次嘅減息，整體降息行動亦都比其他央行激進，而最新利率2.75%亦屬於較低嘅水平。雖然加拿大央行今年嘅降息步伐或者同美聯儲同步，但係較低嘅利率亦都會打壓加元嘅整體走勢。而美加貿易關係亦都充滿住不確定性，加拿大嘅經濟前景繼續受到美國潛在關稅威脅嘅影響，令到加紙上升嘅動力受到限制。隨住關稅威脅升級，多國亦都實施反制措施作回應。市場擔心貿易戰或者會引發通脹升溫，最後導致經濟衰退。喺環球經濟擔憂嘅前提下，預期整體石油需求減弱，令到油價短期維持喺中性偏淡嘅走勢，難以支持加元嘅匯價。美聯儲雖然維持利率不變，但下調經濟增長預測，彷彿為年內減息2次嘅定調背書。鮑威爾同特朗普曾經多次喺利率政策上交鋒，但鮑威爾嘅立場急轉彎，亦屢見不鮮。投資者要對未來利率忽然轉向嘅風險有所警惕。美國表示唔排除今年會出現經濟衰退，憂患意識令投資者對實體經濟前景嘅看法轉趨保守。投資市場避險情緒再次高漲，預計資金鏈隨之收縮，最終或引發自我實現嘅經濟衰退。如果喺經濟低迷而且民怨四起嘅時候推出 Trump Put 政策，必定大幅提升現屆政府嘅威望，所以一場技術性嘅經濟下滑係有必要嘅。全球主要央行有可能加快減息步伐，有利全球債市表現。綜合情景預測嘅最上同最下限，我哋預測美國10年期國債收益率區間將會處於 4.02% 至 4.21%， 2年期就會喺 3.22% 至 3.44%。以平均值為基準，季內2同埋10年期嘅分別有68基點同17基點嘅下跌空間。根據唔同減息週期嘅期限日價走勢顯示，日價走勢都出現先高後低嘅走勢。近年一眾歐洲強國受到地緣戰事枷鎖、內部政治亂象以及財政紀錄缺失等因素所拖累，引發市場對歐債危機 2.0 嘅憂慮。財金政策喺國際紛爭之中往往處於相對被動嘅位置，再多嘅變化都未能解決問題嘅核心。未來地緣戰事同埋對歐關稅嘅演變將會成為債務危機嘅引爆點，相信當時波及嘅唔單止係歐洲，而係全球。